দুই উপজেলার 20হান ইউনিয়ন এক্কান পৌরসভা লই গঠিত চট্টগ্রাম 15 সাতকানিয়া লৌগার আসন। বিভিন্ন হারণে আলোচিত এই এলাকাহানত সারা দেশর মতো চলের ভোট উৎসব। এই আসনত দ্বিতীয়বারের মতো নৌকা প্রতীক লই নির্বাচন গরের বর্তমান সাংসদ প্রফেসর ডক্টর আবু রেজা মোহাম্মদ নেজামুদ্দিন নদভী। ইবা হইয়ে গত 5 বছরর ব্যাপক উন্নয়নর ফলে আবারও ভোট দিয়েরি সংসদ মনোনীত গরিবো। মানুষর সাড়া স্বতঃস্ফূর্তভাবে ডেইলি 15-20হান আঁই প্রোগ্রাম গরির, আঁর নেতাকর্মী অক্কল লইয়েরে, সাধারণ মানুষ লইয়েরে, আঁর ওয়াইফও প্রোগ্রাম গরের ডেইলি 15-20হান। জনগণর মধ্যে যথেষ্ট সাড়া পড়ের। সাতকানিয়া লৌগার মধ্যে হাজার হাজার কোটির উন্নয়ন অইয়ে, ফিউচার প্ল্যানর মধ্যে আন্তর্জাতিক মানর এক্কান বিশ্ববিদ্যালয় গড়ন, এক্কান এলএনজি টার্মিনাল গড়ন, ইকোনমিক জোন গড়ন, মেডিকেল হসপিটাল গড়ন, তারপরে সাতকানিয়া কেরানীহাটর মধ্যে উগ্গা ফ্লাইওভার গড়ন, আমিরাবাদ বটতলীর মধ্যে উগ্গা ফ্লাইওভার গড়ন। জেলত থাহানর হারণে তেমন প্রচারণা নাই ধানর শীষ প্রতীকর প্রার্থী আনোয়ার শামসুল ইসলামর। তবে নির্বাচন লই তারার বেশ প্রস্তুত আছে বুলি হইয়ে জামাতর এই নেতা। আঁরার তো সমস্ত নির্বাচনী প্রস্তুতি আছে এবং প্রত্যেক জাগার আঁরার কমিটি গঠন অইয়ে, সেন্টার কমিটি গঠন অইয়ে এবং আঁরার প্রত্যেক জাগার যারা স্থানীয়ভাবে যারা নির্বাচন কর্মী এবং centre in charge যারা আছে, প্রত্যেকে তারা কাজকর্ম এবং যাবতীয় প্ল্যান প্রোগ্রাম সঠিকভাবে চালাই যাচ্ছে। এখন সমস্যা অইয়ে কি, মানে সম্পূর্ণভাবে অবৈধভাবে আঁরার, বিশেষ করে পুলিশ প্রশাসনের সরাসরিভাবে আওয়ামী লীগর নৌকার নির্বাচন কর্মী হিসেবে ব্যবহার গরের। ইভেন কি, প্রত্যেক জাগাত আঁরা লোহাগড়া প্রত্যেক জাগাত আঁরা যেডে যেডে পোস্টার লাগিয়ে পোস্টার ছিঁড়ি ফেলার, ব্যানার ছিঁড়ি ফেলার, আঁরার মাইকিং যেডে গরি পুলিশ দিয়েরে, এগিন ছিঁড়ের হারা? হ্যাঁ? ছিঁড়ের হারা পোস্টার ব্যানার এগিন? ইন ম্যাক্সিমাম কিছু সমস্ত ব্যক্তি আওয়ামী লীগর যারা কর্মী, তারা নৌকার যারা কর্মী, তারাই ছিঁড়ের এবং আঁরা পোস্টার ছিঁড়ার ব্যাপারে জামাত নেতার অভিযোগর হতা আওয়ামী লীগ প্রার্থী ডক্টর নদভীরে জানাইলে ইবা হয়। আঁর পোস্টার বেগ্গিন ছিঁড়ি ফেলার দে। আঁই প্রথমত বহুত দেক্কি আঁর পোস্টার ছিঁড়ি ফেলার, আঁর পোস্টার ছিঁড়ি দে গিয়াত মধ্যে দেক্কি, সাতকানিয়া সদর ইউনিয়ন দেক্কি, তারপরে বরাইত্তে দেক্কি, বহুত জাগাত মধ্যে আঁর পোস্টার ছিঁড়ি ফেলে দে আঁই নিজে দেক্কি, অহরহ আঁর পোস্টার ছিঁড়ি ফেলে তারারে উত্তেজনা গরিবল্লাই খুব চেষ্টা গরের, কিন্তু আঁরা পোস্টারত তারার নেত্রীর ছবি ন থাইলেও মারহারে প্রাধান্য দিয়েরি ধানর শীষর পক্ষে হাজ গরিবো বুলি হইয়ে লোহাগড়া উপজেলা বিএনপির এই নেতা। মাঠত প্রার্থী জোট যখন আছে, জোটগত। তো জোটগত এখানে প্রার্থী ফ্যাক্টর নয়, আঁরার কাছে আঁরার প্রতীকই ফ্যাক্টর। তবে নির্বাচন না নেই, নির্বাচন এখনো নেত্রীর ছবি যিয়ান নেই, তারার প্রশ্ন করে, তারা প্রথম পোস্টার ছাপাত নাকি ভুল করি, পরবর্তীতে ইয়ান সংশোধন করে তারা হইয়ে। আর দ্বিতীয় হতা ইয়ে দে, ভোটর পরিবেশ তো ন দেখির। হাতফাঁকা মারহা লইয়েরে হয়েকজন মানুষ লই প্রচারণা গইত্তে দেহা গেইয়ে ইসলামী আন্দোলনর প্রার্থী মাওলানা নুরুল আলম তালুকদাররে। জনগণরে ইবা ইয়ে দের নানা প্রতিশ্রুতি। আঁর দুঃশাসন, মাদক মুক্ত এবং বর্তমান আঁর মানুষ ন্যায় বিচার লইয়েরে কষ্টত আছে। ন্যায় বিচার ন ফার, প্রশাসনিকভাবে হোক, দেশিত্তে সামাজিকভাবে হোক, ন্যায় বিচারের সাথে আঁর মানুষ সাধারণ মানুষ জানাইয়ে যিবাই দেশর উন্নয়ন গরিত ফারিবো, ইবারেই তারা ভোট দিয়েরি সাংসদ নির্বাচিত গরিবো। ইউথ যারা আছে আর কি, এই উন্নয়নর ধারা যারা অব্যাহত রাখিব, আর শিক্ষার মান, বিশেষ করি মাদক বিরোধী যারা ভালো পদক্ষেপ লব। যিবা নাকি দেশর মানুষ শান্তি রাখতে পারিব, ডাহাত চোর ডাহাত যাইব, হিবারে দিয়ন দে ভোট। আঁরা অইলদে গরিব গন্না মানুষ, বাদে শান্তিয়ে যিবারে ঘুম যাইত ফারির, শান্তিয়ে থাইত ফারির, ইবারে ভোট দিয়ুম। এবারর নির্বাচনত এই আসনত বিভিন্ন দলর পাঁচজন প্রার্থী প্রতিদ্বন্দ্বিতা গরের এবং 3,88,137 জন ভোটারে ভোট দিবো। সাতকানিয়া লোহাগড়াত্তুন এরশাদ হোসাইন, C plus TV.